সামনে খরা খণ্ড হিসাব দঅন ফরিবো, নিয়ামত ইয়ান ভোগ গইজ্জস, ইয়ান ভোগ গইজ্জস, নিয়ামত ইয়ানরে ভোগ গরি কি গইজ্জস? নিয়ামত ইয়ানরে এইভাবে ভোগ গরিবাল্লা হইলাম, ইয়ানরে এইভাবে ভোগ গরিবাল্লা হইলাম, তোর ইচ্ছা মতে কিরকম ভোগ গইজ্জস বন্দা, হিসাব দে। চোখ দুনো আঁই দিয়ি দে। দুনো চোগর নিয়ামত আঁই ভোগ গরাই দি তোরে। এই দুনুয়া নিয়ামত হন্নত ব্যবহার গরিবাল্লা অর্ডার দিলাম, হন্নত ব্যবহার গইজ্জিলি, ও বন্দা, হিসাব দে। হান দুনুয়ান আঁই দিয়ি দে। আল্লাহ বাদে দইন্যা আছে না হন? হান দুনুয়ান আঁই সৃষ্টি গইজ্জি দে, আঁই দিয়ি দে। হানর মাঝে পাওয়ার আঁই দিয়ি দে। ফুননর শক্তি হানর মাঝে আঁই রাখি দে। এডে ফুনন শক্তি আঁই ফিট গইজ্জি দে। ও বন্দা, আঁই তোরারে হই দিলাম, আঁর নিয়ামত ভোগ গরিবি, ইয়ত ব্যবহার গরিবি, ইয়ত ব্যবহার গরিবি, ইয়ত ব্যবহার গরিবি। আঁর নিয়ামত ভোগ গইজ্জস, ব্যবহার হন্নত গইজ্জস, ও বন্দা, হিসাব দে। হান দুনুয়ানরে হডে ব্যবহার গইজ্জস? মাইলার গান ফুননত ব্যবহার গইজ্জস? না বাদ্য বাজনা ফুননর মাঝে হানরে ব্যবহার গইজ্জস? না মাইনষর গিবত শেকায়ত ফুননত হানরে ব্যবহার গইজ্জস? গালাগালি ফুননর মাঝে, হাছরা কথা ফুননত, ফাছরা কথা ফুননত হানরে ব্যবহার গইজ্জস? কুফরি কথা ফুননত, শিরিকর কথা ফুননত হানরে ব্যবহার গইজ্জস? ও বন্দা, আঁই তোরাত্তুন হিসাব লইয়ুম খরা খণ্ড। হিসাব লইবো দে ইয়ানরে যারা বই গইজ্জে। ولمن خاف مقام ربه جنتان। যারা তারার সৃষ্টিকর্তার, তারার প্রতিপালকর, তারার অনর মালিকর সামনে তারা যে থিয়াইবো হালিয়া কিয়ামতর ময়দানত, থিয়ান ফরিবো, হিসাব দঅন ফরিবো। হিসাব দঅন ছাড়া লড়িত ফাইত্তো ন। জিনিস ইয়ানরে যারা ভয় গরিয়েরে চইল্যি, ইয়ানরে ভয় গরি ভয় গরি চইল্যি। এই চোখ দুনুয়ারে যে ফেসবুকর মাইধ্যে ধ্বংস গরি দির, আল্লার গজব সনত। যিক্কা চাইলে আল্লার গজব আইয়ে। যে নোংরা ছায়াছবি চাইলে আল্লার কহর নাজেল অয়, আল্লার গজব নাজেল অয়। গোডা রাইত, গোডা ঘন্টার পর ঘন্টা চোখ দুনুয়ারে ব্যবহার গরির। আল্লার কসম, হিসাব দঅন ফরিবো। আল্লার নিয়ামত, আল্লার অবৈধ জাগারে তুই ব্যবহার গরদ্দে। আল্লার নিয়ামত, আল্লার অবাধ্য জাগারে ব্যবহার গরদ্দে। এই বেঈমান, এই জালিম। যারা তারার মালিকর সামনে থিয়াইবো দে ইয়ানরে ভয় গরি হায়াত কাটাই। তারার প্রতিপালকর সামনে অসংখ্য নিয়ামত দিয়েরে তারারে যে ফালের, ফালইন্যা খোদার সামনে থিয়াইবো, থিয়ন ফরিবো, হিসাব দঅন ফরিবো, কিতাব দঅন ফরিবো। ইয়ানরে যারা ভয় গরি গরিয়েরে চইল্যি, ইতারার বেল্লাই বুলি এনে শুরু দি জান্নাতান, দুইয়ান জন্নত তৈয়ার রাখি আঁই। আল্লাহ ফরমাদ্দে, আল্লাহ হদ্দে। ইতারাল্লাই বুলি প্রথম, এনে ফইলা দুইয়ান জন্নত। ولمن خاف مقام ربه جنتان। ইতারাল্লাই দুইয়ান জন্নত। যারা আল্লার সামনে থিয়াইবো যে ইয়ানরে ডরাই ডরাইয়েরে হায়াত কাটার। আল্লাহ তাআলা সূরা ইবারে আল্লাহ তাআলার পবিত্র মানর বিশেষ একটা কালাম দিয়েরে, বাণী দিয়েরে, বারবার সাজাইয়ে, প্রত্যেক আয়াতরে সাজাইয়েরে বয়ান গইজ্জে। এ হতাল্লাই রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لكل شيء عروس، وعروس القرآن سورة الرحمن। যে হনো কিছুর মইধ্যে সুন্দর, অতি সুন্দর সজ্জিত উগ্গা পর্ব থাকে। কোরআনে মজিদর সজ্জিত অতি সুন্দর পর্ব, যারে দুলহার লই উপমা দেয়া যায়, ইবা অইয়ে যে সূরাতুর রহমান। সূরাতুর রহমানরে আল্লাহ তাআলা আল্লাহর মহান মহান নিয়ামতর উল্লেখ গরিয়েরে, মহান মহান নিয়ামতরে উল্লেখ গরিয়েরে, ইয়ান দেহাইয়ে, অ বন্দা, নিয়ামতিন তোরারে ভোগ গরাদ্দে হনে? আল্লাহ তাআলার বিশাল বিশাল নিয়ামতর মাধ্যমে আল্লাহ তাআলা, আল্লাহ তাআলার পরিচয় এই সূরা ইবার মইধ্যে তুলি ধইজ্জে। এক এক্কান নিয়ামত তুলি ধইজ্জে, যে এক এক্কান নিয়ামতর মইধ্যে অসংখ্য নিয়ামত এর ভুতর আবার ঢুকাই রাইক্কে। মানব দানবরে ডাক দিয়েরে ফুঁছর লইয়ে আল্লাহ তাআলা। এর ভুতর যেতাই নিয়ামত আছে, অ বন্দা, হন নিয়ামত্তান অস্বীকার গরিবি? তোর মালিকর ন বুলি হবি হন নিয়ামত্তান? হন নিয়ামত্তান তোর মালিকে তোরে ভোগ ন গরার প্রকাশ গরিবি? যেতাই নিয়ামত, অ বন্দা, এক্কান নিয়ামতর ভুতর আল্লাহ তাআলা দান গইজ্জে অসংখ্য নিয়ামত। হন্নানরে অস্বীকার গরিবি, ইনকার গরিবি, তোর প্রতিপালকর, তোর সৃষ্টিকর্তার ন বুলি হবি, তোর বাবার বুলি হবি, তোর দাদার বুলি হবি, তোর ফিরুর বুলি হবি হন্নান, তোর ফইস্যা আবার হন বুলি হবি, হন্নানরে হবি? হন নিয়ামত্তানরে তোর দেবর বুলি হবি, দেবতার বুলি হবি? আঁই খোদার ন বুলি হবি হন্নান, এক্কান দেহাই দে। নিয়ামত যহন আঁর বাদে কেউর নাই, সৃষ্টি যহন আঁর বাদে কেউর ন, লালন পালন আঁর বাদে কেউর ন, অ বন্দা, আঁই বাদে কেউর গোলামি স্বীকার গরিবি কেনে? আসলে আল্লাহ তাআলা এই আয়াতত লা ইলাহা ইল্লাল্লাহর তফসির তুলি ধইজ্জে যে নাই কোনো উপাস্য এক আল্লাহ তাআলা ব্যতীত, নাই কোনো এবাদতর মালিক, নাই হনো এবাদতর যোগ্য হনো সত্তা এক আল্লাহ তাআলা বাদে। মাবুদ কইতে কেউ নাই, নাই কইতে কেউ নাই, এক আল্লাহ তাআলা বাদে। যার গোলামি গরিবি, যার বন্দেগি গরিবি, নাই কইতে কেউ নাই, এক আল্লাহ তাআলা বাদে। যার বন্দেগির স্বীকৃতি দিবি, যার দাসত্বর স্বীকৃতি দিবি বন্দা, নাই কইতে কেউ নাই, কেউ নাই, কেউ নাই, এক আল্লাহ তাআলা বাদে। কারণ তোর আগ অইতে গোড়া, মাথা অইতে ঠেঙর তালু ফইজ্জন্ত, তোর গোডা সৃষ্টিত এন হনো নিয়ামত নাই, যিয়ান আল্লাহ বাদে কেউর। আল্লাহ বাদে হনকিয়ার এক্কান ধারা নাই। নিয়ামতর উগ্গা জররা আল্লাহ বাদে কেউর ন। নিয়ামতর প্রত্যেক জররার সৃষ্টিকর্তা এক আল্লাহ বাদে কেউ ন। নিয়ামত ইনরে লালন পালন কর্তা এক আল্লাহ বাদে কেউ ন। নিয়ামত ইনরে তোরারে ভোগ গরাইন্যা এক আল্লাহ বাদে কেউ ন। বেগ্গিন যখন আল্লাহর ভোগ গরর, গোলামি আল্লাহর বুলি সিয়ান ন গরিবি নে? বেগ্গিন আল্লাহর ইয়ান দেখাতে শুরু অই গেছে। লা ইলাহা ইল্লাল্লাহরে যদি মানি লইয়্যো, তইলে জন্নতর ফর জন্নত, আঁই তোরারে এডে যে নিয়ামত দিই, আখেরাতর মইধ্যে নিয়ামতর ফর নিয়ামত দিয়ুম যে। লা ইলাহা ইল্লাল্লাহরে যদি মানি লই ন ফারস, তোর বুঝন ন অইয়ে দে ন মানো। তোর বুঝে গ্রহণ ন গরের যে মানি লই ন ফারো। দুনিয়ার মইধ্যে আঁর নিয়ামত তোরে ভোগ গরাইয়ুম, কিন্তু আখেরাতর সমস্ত নিয়ামতত্তুন তোরে বঞ্চিত গরি দিয়ুম। জাহান্নামর ভয়াবহ আযাবর মইধ্যে আঁই তোরে অনন্তকাল রাইক্যুম বন্দা। আল্লাহ তাআলা সূরাতুর রহমানত জাহান্নামর বয়ান দি তাফসিলি ভাবে প্রথম, তারফরে জন্নতর বয়ান দি তাফসিলি ভাবে তারফর। জন্নতর বর্ণনার মইধ্যে আল্লাহ তাআলা সূরা শেষ গরি দি জন্নতর বয়ানর আগদি জাহান্নামর বয়ান দি, জাহান্নাম আখেরাতত বয়ান দেদ্দে দুনিয়াত। জাহান্নামর খবর ফাইয়েরে ফিরি আইবাল্লাই, জাহান্নামর রাস্তাত্তুন, জাহান্নামর ফথত্তুন। আল্লাহ তাআলা জাহান্নামর বয়ান দেদ্দে, জাহান্নামর রাস্তাত আঁডর যে ফিরি আইবাল্লাই। যদি ফিরি আইস্যুস, জাহান্নামর বয়ানও তোল্লাই নিয়ামত। জাহান্নামর প্রত্যেকখান বর্ণনা অ বন্দা তোল্লাই নিয়ামত। যদি এই বর্ণনা ফুনি জাহান্নামত্তুন বাঁচিত ফাইজ্যুস দে। আল্লাহ তাআলা দুনিয়ার মইধ্যে নিয়ামত তোরে ভোগ গরাইয়ুম, ইয়ান আঁর নিয়ামত, ইয়ান আঁর নিয়ামত। সৃষ্টি গইজ্যি যে আঁই, ইন দিয়েরে ফালিজ্যি তোরারে ইয়ো আঁই, আঁই বাদে কেউ নাই। আঁরে মানিলেও ভোগ গরাইয়ুম, ন মানিলেও ভোগ গরাইয়ুম। কিন্তু অ বন্দা, এ তালত থাইকতাম ন। নিয়ামত সৃষ্টি গরির অসংখ্য অগণিত কুল কিনারাহীন, কুল কিনারাহীন নিয়ামত। তোরারে হাবাইর, ভোগ গরাইর। আঁরে মানিলেও ভোগ গরাইর, ন মানিলে ইতারাও ভোগ গরাইর, ইতারা আরো বেশি ভোগ গরাইর। কিন্তু আঁই এ তালত থাইকতাম ন। আঁই তাল ইবা বন্ধ গরি দিয়ুম। سنفرغ لكم أيها الثقلان. সূরাতুর রহমানত ইয়ার আগদি দিয়ে ডাক আল্লাহ তাআলা। سنفرغ لكم أيها الثقلان. হে মানব আর দানব, হে মানুষ জাতি আর জিন জাতি অল, আঁই তোরারে হাবাইজ্জি, ফালাইজ্জি, অসংখ্য নিয়ামত তৈয়ার গরিয়েরে হাবানর রইজি, অসংখ্য নিয়ামত সৃষ্টি গরনর রইজি, তোরারে ভোগানর রইজি, ইন বেগ্গিন কেমা গরি দিয়ুম, বাদ দি ফেলাইয়ুম। সামনে হনদিনে? কিয়ামতর দিন। হনদিনে? কিয়ামতর দিন। ইন বেগ্গিন কেমা গরি দি। এতদিন যে তোরারে ফাল্লি, তোরার লাই নিয়ামত সৃষ্টি গইজ্জি, তোরারে সৃষ্টি গইজ্জি, সৃষ্ট নিয়ামত দি। তোরারে সেকেন্ডে সেকেন্ডে ফাল্লি, আঁই ইন বেগ্গিনর হিসাব কিতাব লইয়ুম। খোদার কসম, হিসাব অইবো। আঁই নিয়ামত সৃষ্টি গরির তোরার লাই, ভোগ গরাইর তোরারে, হাবাইর তোরারে, ফালির তোরারে, এ তালর মইধ্যে বেগ্গিন শেষ অই যাইবো গই। খোদার কসম, মিছা কথা। ইন বন্ধ গরি দিয়ুম। তোরে যে সৃষ্টি গইল্লাম, তোর লাই এতাইন নিয়ামত সৃষ্টি গইল্লাম, ইনরে সামালিলাম, ইনরে তোরে ভোগ গরাইলাম। আঁই হিসাব আর কিতাব লইয়ুম, অ বান্দা, হরা খণ্ড। سنفرغ لكم أيها الثقلان. বেশি দেরি নাই, অতি সত্বর বাদ দিয়েরে হিসাব কিতাবর লাই বই যাইয়ুম গই। فبأي آلاء ربكما تكذبان. অ বান্দা, তোরারে হতা ইন হইজ্জি, নিয়ামত ইন দেখাইজ্জি, এর ভিতরে অসংখ্য নিয়ামত আছে। ও মানব আর দানব, তোরা দুনোজনর প্রতিপালকর অসংখ্য নিয়ামত ইনর ভিতর হন্নান অস্বীকার গরিবি? আঁই খোদার ন বুলি হবি, তোর বাবার বুলি হবি, আহমদুল্লাহ সাবর হবি, বেনবেন্না সার হবি, মতিউর রহমান সার হবি, দুলা সার হবি, অমুক দেবর হবি, অমুক দেবতার হবি, হন নিয়ামত্তান আছে এক্কান দেখাই দে। আল্লাহ তাআলা ফরমার, ولمن خاف مقام ربه جنتان. জাহান্নামর বয়ানর ফরে ফরমার আল্লাহ তাআলা, ولمن خاف مقام ربه جنتان. যারা তারার মালিকর সামনে হিসাব দিবার লাই থিয়ন ফরিবো দে ইয়ানরে ভয় গরের। সৃষ্টিকর্তার সামনে হরা খণ্ড হিসাব দঅন ফরিবো, নিয়ামত ইয়ান ভোগ গইজ্জুস, ইয়ান ভোগ গইজ্জুস, নিয়ামত ইয়ানর ভোগ গরি কি গইজ্জুস? নিয়ামত ইয়ানরে এইভাবে ভোগ গরিবাল্লা হইলাম, ইয়ানরে এইভাবে ভোগ গরিবাল্লা হইলাম। তোর ইচ্ছা মতে কি রকম ভোগ গইজ্জুস বান্দা, হিসাব দে। চোখ দুনো আঁই দিয়ি দে। দুনো চোগর নিয়ামত আঁই ভোগ গরাইয়ি তোরে। এই দুনুয়া নিয়ামত হন্নত ব্যবহার গরিবাল্লা অর্ডার দিলাম, হন্নত ব্যবহার গইজ্জিলি, অ বান্দা, হিসাব দে। হান দুনুয়ান আঁই দিয়ি দে। আল্লাহ বাদে তো অইন্য আছে না হঅ? কান্দনওয়ান আঁই সৃষ্টি গইজ্জি দে, আঁই দিয়ি দে। কানর মাঝে পাওয়ার আঁই দিয়ি দে। ফুননর শক্তি কানর মাঝে আঁই রাইক্কি দে। এডে ফুনন শক্তি আঁই ফিট গইজ্জি দে। ও বন্দা, আঁই তোরারে হই দিলাম, আঁর নিয়ামত ভোগ গরিবি, ইয়ত ব্যবহার গরিবি, ইয়ত ব্যবহার গরিবি, ইয়ত ব্যবহার গরিবি। আঁর নিয়ামত ভোগ গইজ্জস, ব্যবহার হন্নত গইজ্জস, ও বন্দা হিসাব দে। কান্দনওয়ানরে হডে ব্যবহার গইজ্জস? মাইলার গান ফুননত ব্যবহার গইজ্জস? না বাইদ্য বাজনা ফুননর মাঝে কানরে ব্যবহার গইজ্জস? না মাইনষর গিবত শেকায়ত ফুননত কানরে ব্যবহার গইজ্জস? গালাগালি ফুননর মাঝে, হাছরা কথা ফুননত, ফাছরা কথা ফুননত কানরে ব্যবহার গইজ্জস? কুফরি কথা ফুননত, শিরিকর কথা ফুননত কানরে ব্যবহার গইজ্জস? ও বন্দা, আঁই তোরাত্তুন হিসাব লইয়ুম হরা খণ্ড। হিসাব লইবো দে ইয়ানরে যারা ভয় গইজ্জে। ولمن خاف مقام ربه جنتان। যারা তারার সৃষ্টিকর্তার, তারার প্রতিপালকর, তারার অনর মালিকর সামনে তারা যে থিয়াইবো হালিয়া কিয়ামতর ময়দানত, থিয়ান ফরিবো, হিসাব দঅন ফরিবো। হিসাব দঅন ছাড়া লড়িত ফাইত্তো ন। জিনিস ইয়ানরে যারা ভয় গরিয়েরে চইল্যে, ইয়ানরে ভয় গরি ভয় গরি চইল্যে। এই চোখ দুনুয়ারে যে ফেসবুকর মাইধ্যে ধ্বংস গরি দির, আল্লার গজব সনত। যিক্কা চাইলে আল্লার গজব আইয়ে। যে নোংরা ছায়াছবি চাইলে আল্লার কহর নাজেল অয়, আল্লার গজব নাজেল অয়। গোডা রাইত, গোডা ঘন্টার ফর ঘন্টা চোখ দুনুয়ারে ব্যবহার গরির। আল্লার কসম, হিসাব দঅন ফরিবো। আল্লার নিয়ামত, আল্লার অবৈধ জাগাত তুই ব্যবহার গরদ্দে। আল্লার নিয়ামত, আল্লার অবাধ্য যাইয়েরে ব্যবহার গরদ্দে। এই বেঈমান, এই জালিম। যারা তারার মালিকর সামনে থিয়াইবো দে ইয়ানরে ভয় গরি হায়াত কাটাইবো। তারার প্রতিপালকর সামনে অসংখ্য নিয়ামত দিয়েরে তারারে যে ফালের, ফালইন্যা খোদার সামনে থিয়াইবো, থিয়ন ফরিবো, হিসাব দঅন ফরিবো, কিতাব দঅন ফরিবো। ইয়ানরে যারা ভয় গরি গরিয়েরে চইল্যে, ইতারার বেল্লাই বুলি এনে শুরু দি জান্নাতান, দুইয়ান জন্নত তৈয়ার রাখি আঁই। আল্লাহ ফরমাদ্দে, আল্লায় হদ্দে। ইতারাল্লাই বুলি প্রথম, এনে ফইলা দুইয়ান জন্নত। ওয়ালিমান খাফা মাকামা রাব্বিহি জান্নাতান। ইতারাল্লাই দুইয়ান জন্নত। যারা আল্লার সামনে থিয়াইবো যে ইয়ানরে ডরাই ডরাইয়েরে হায়াত কাটার। আল্লার সামনে থিয়ান ফরিবো, ডর ইয়ান থাইলে হাছরা উজু চোখ ফাঁকাইত ফারিবো না? হন না। আল্লার সামনে থিয়ান ফরিবো, ডর ইয়ান ভিতরে আজিত থাইলে হাছরা কথা ফুনিত ফারিবো না? আল্লার সামনে থিয়ান ফরিবো। যদি হনে কি আল্লার সামনে থিয়ান ফরিবো যে ইয়ানরে ন মানে, ইতা কাফের। আল্লার সামনে থিয়ান ফরিবো যে যদি হয় আঁই ন মানি, খোদার কসম ইতা কাফের। আঁত্তে সন্দেহ লাগের, ইন হাছা না, ইতাও কাফের। আল্লার সামনে থিয়ান ফরিবো, আল্লায় হদ্দে কোরআনত। আল্লার কথাত ভুল আছে না? বেশকম আছে না? আছে না বেশকম? আল্লার সামনে থিয়ান ফরিবো দে, ইয়ানরে যারা ভয় গরিয়েরে হায়াত হাডাইয়ে, দুইয়ান জন্নত ইতারাল্লাই। হযরতে সুলাইমান আলাইহিস সালাম, আল্লাহ তাআলা ইতানে এমন এক রাজত্ব দিয়ে গোটা বিশ্বর পৃথিবীত। এরহম রাজত্ব ইয়ার আগেও কিয়রে ন দে, কিয়ামত ফইজ্জন্ত কিয়রে দিতো ন। ইতে রাজত্ব চালাইয়ে যে শুধু মানুষর উদ্দি ন, জিন অলর উদ্দি রাজত্ব চালাইয়ে। ইতে জিন অলর উদ্দি চালাইয়ে, রাজত্ব চালাইয়ে। জিন অল ইতার হুকুম মানিয়েরে চলন ফইজ্জে। শুধু জিন ন, ফশু ফাকিও ইতার হুকুম ফালন গরি চলন ফইজ্জে। এরইম্মা রাজত্ব আল্লাহ কিয়রে দিয়ে না? আছে না এহন কিয়ত্তে? মাইনষর উদ্দি রাজত্ব চালাই ন ফারের, গোটা দেশর মানুষ বেগ্গুন এক সাইডে চোর ডাকাইত অই, প্রায় মানুষ জোয়ান ফল চোর অই ডাকাইত অই গেইয়ে, চাঁদাবাজ অই গেইয়ে, মৌলবি ফইজ্জন্ত চাঁদাবাজি গরের, মৌলবি ফইজ্জন্ত গরের দে চাঁদাবাজি। আঁরা বাঁআল তো গে ডইন দুয়ারে। মৌলবি গরের দে চাঁদাবাজি, সন্ত্রাসী এহন। আঁচা আঁচা গইজ্জে। আঁরা তো নিজে মাইনষর উদ্দি হুকুমত চালাইজ্জে, রাজত্ব চালাইজ্জে, সরকার ফরিচালনা গরিজ্জে। ফারিন্নে? ফারিন্নে হন না? ফারিন্নে? কিন্তু ইতে হুকুমত বেগ্গুন উদ্দি চালাই। শুধু তাই ন, বাতাসর উদ্দিও চালাইয়ে হুকুমত হনে? হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম। ইতান বিশাল সিংহাসন। সিংহাসনর রাইক্কে যে জাগা ইয়ানর এরিয়া, ফানির জাহাজর মতো এক্কান দুনিয়া, কয়েক লক্ষ মানুষ আর জিন এক ফোঁয়ার এডে বইত ফারে, কয়েক লাখ মানুষ আর জিন। ইতারা বেগ্গুনর খাইদ্য রসদ লইয়েরে সিংহাসনত সুলাইমান আলাইহিস সালামে বইস্যে, বাতাসরে অর্ডার দিয়ে দে, উড়াইয়েরে অমুক জাগাত লই যাগই। এডে ইঞ্জিন টিঞ্জিন কিছু নেই, শুধু সুলাইমান আলাইহিস সালামর অর্ডার। শুধু কি? সুলাইমান আলাইহিস সালামর অর্ডার। এক মাসর ফথ এক মাদানে অতিক্রম গরের সিংহাসনে বাতাসর উঅরে। কোরআনে হদ্দে, আল্লার কোরআনে। ইন বয়ান গরের যখন আল্লার কোরআনে। ফাইল্লে কেনে গরম ফানি আনো। হতা খিয়াল গরি। সুলাইমান আলাইহিস সালাম হনো অভিযানত, প্রোগ্রামত বিশাল বাহিনী লইয়েরে গেইয়ে, হনো এক্কান জাগাত অবস্থান গইজ্জে। ফোঁয়ারে ফানি লই ন যায়, তোরা মোরা নিয়ে। নামাজর অক্ত অইয়ে, অজু বানান ফরের, গোসল গরন ফরের। ফোঁয়ারে হুদহুদ ফাকিরে রাইক্কে। ফাকি ইবা এহনো আছে পৃথিবীত। মুরা ফারে দেহা যায় আতিক্কে। এডে গ্রামত দেহা ন যায় ফাকি ইবা হুদহুদ। বাত্তা বানা সিতিলি মানা এতর এক্কানা 19-20 অইবো যে ফাকি ইবা। ইবা উড়ি আইয়েরে মেডিত বইলে, ইবার মাথার মাঝে উগ্গা তাস, ফাঁত গরি খুলি যায়গই, ইবা আবার আস্তে আস্তে বডিয়েরে বই যায়গই মাথাত। ফাকি ইবার মাথাত উগ্গা তাস আছে। আল্লাহ তাআলা ফাকি ইবার চোগত এমন এক পাওয়ার দান গইজ্জে যে, ফাকি ইবা ইয়ত বইয়েরে এমিক্কা চাইলে, এমিক্কা হ মাইল দূরে, 1 মাইল অক, 10 মাইল অক, 20 মাইল অক, ফানি দেখের, এডে তেলও দেখের, হন মধ্যে কির খনি আছে দেখে। ফাকি ইবা ইয়ত্তুন হইবো যে এত ফুট নিচে ফানি আছে। এত হাত নিচে মিডা ফানি আছে। ইবা চাইয়েরে হইত ফারে। চোগে দেখে দে, মেডি ফাড়িয়েরে দেখে দে হুত হুত। ফাকি ইবা ফোঁয়ারা থাকে। এক সফরর মইধ্যে মরুভূমিত যাইয়েরে সুলাইমান আলাইহিস সালাম অবস্থান লইয়ে। জোহরর অক্ত অইয়ে, নামাজ ফরন ফরিবো, অজু বানান ফরিবো, যারাত্তে গোসলর দরকার গোসল গরন ফরিবো। সুলাইমান আলাইহিস সালামে হুদহুদরে তোয়ার, হুদহুদ হডে? দেখে তো হুদহুদ নাই, হুদহুদ নাই। হডে বেড়াইতো গিয়ে বুঝি। ভুল গইজ্যি, আল্লার পয়গাম্বরত্তুন অনুমতি লইয়েরে বেড়াইতো ন যায়। মনে গইজ্যে যে হুজুর ইয়ত থাইবো, এদ্দুরর মাঝে আঁই ঘুরিরে চলি আইস্যুম। এডে ঘুরতে ঘুরতে বউত দূরে গিয়ে। ইন্দি নামাজর অক্ত অইয়ে, ফানির লাই দরফারার, হুদহুদরে তোয়াই ন ফার। হুদহুদে ফানি দেখাই দিবো, ইয়ত ফানি আছে, এত ফুট নিচে হইবো। সুলাইমান আলাইহিস সালামরে আল্লাহ তাআলা এন জ্ঞান দান গইজ্যে যে, এলম দান গইজ্যে যে, প্রত্যেক ফাকির লয় হতা হইত ফারে, ফাকির হতা বুঝে। ফশুর লয় হতা হইত ফারে, ফশুর হতা বুঝে। হনে? সুলাইমান আলাইহিস সালামে। আল্লাহ ফরমাতে কোরআনত। এরকম মানুষ আছে না? আছে না হনো কি? হনো বউত। হযরতে সুলাইমান আলাইহিস সালাম হুদহুদরে তোয়ার, ন ফার। ما لي لا أرى الهدهد أم كان من الغائبين. এর নাম সূরাতুন নামল। সূরাতুন নামলর মধ্যে। কি অইয়ে? হুদহুদরে ন দেখের। আল্লাহ ফরমাতে কোরআনত ঘটনা। হনো লই গেল গই নি হুদহুদ? বাজ ফাকিরে হঅ যে উর মিক্কা উর গই। হুদহুদ হনো মিক্কাত্তুন আইয়ে নি চা। ধরি আন গই। বাজ ফাকি রকেটর মতো উর মিক্কা বহুত দূর উড়ে গই। চারি মিক্কা হল্লা গরি চার যে, ইয়ামনর ইক্কেত্তুন ফাক বাইজ্জা বাইজ্জা আস্তে আস্তে আইয়ের। হইক্কেত্তুন আইয়ের যে? ইয়ামনর ইক্কেত্তুন, হইক্কেত্তুন? ইয়ামনর ইক্কেত্তুন। এত্তুন শিয়ার গরি বাজ ফাকি রকেটর মতো দিয়ে দৌড় গজ। হুদহুদে দেখিয়েরে হদ্দে, আঁই আল্লার হাছে আশ্রয় চাইর, তুই আঁর গজে ন আইস। হদ্দে সুলাইমান আলাইহিস সালাম আদিয়া তোরে মারি ফেলাইবো। সুলাইমান আলাইহিস সালামে তোরে, আল্লার পয়গম্বরে মারি ফেলাইবো, তুই গিয়ে হডে? আল্লার পয়গম্বরে মারি ফেলাইবো হইয়ে দে না, এডে আর হনো হতা ন হঅ না এডে ল। গেইয়স হডে ইয়ান যদি ওজর ইয়ান যুক্তিযুক্ত দিত ফারস, তইলে জান বাঁচিবো। হদ্দে তইলে অসুবিধা নাই, চল। তইলে অসুবিধা নাই, চল। আইস্যে ফাকি। ফাকি ফানি দেখাই দিবো। হত ফুট নিচে ইয়ান হই দিবো। দেব দেবতা অলরে, জিন অলরে, যুন জাঁদরাইল জিন আছে, ইতারারে অর্ডার দিবো। ইতারা কয়েক মিনিটর ভুতর কুঁড়িয়েরে ফানি বাইর গরি ফেলাইবো। কুঁড়িয়েরে ফানি বাইর গরি ফেলাইবো। সুলাইমান আলাইহিস সালামে ইতে বই রইয়ে, হদ্দুর দূরে আইয়েরে আস্তে গরি লামিয়েরে বইস্যে। ফাক দোনোয়ান মেডির লয় এঁচড়াই দিয়ে। ফাক দোনোয়ান মেডির লয় নত স্বীকৃতি গর দেখাদ্দে, আঁই নত অই গিয়ি হুজুর, ভুল গইজ্যি। ফাদ্দো ন ফারিরে এছেরাইয়েরে আস্তে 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 ইউসুফ আলাইহিস সালামর হাছে আইয়েরে। যেঁত্তে সুলাইমান আলাইহিস সালামে বক্কর গরি ধরিত ফারে যে এদ্দুর আইস্যে। সুলাইমান আলাইহিস সালামে আত তুইল্যি ধরিবাল্লাই। হুদহুদ হদ্দে, ও আল্লাহর পয়গম্বর, কিয়ামতর দিন আঁরা দুনোজন আল্লাহর সামনে থিয়াইয়ুম যে, ইয়ানর এক্কানা ভয় গরন না? হুদহুদর হতার ঢক দেইক্কন না? ও আল্লাহর পয়গম্বর, কিয়ামতর দিন অনে আল্লাহর দরবারত থিয়াইবেন, আঁইও থিয়াইয়ুম। দুনোজনত্তে থিয়ান ফরিবো দে ইয়ানর এক্কানা অনে ডর খিয়াল গরন না? কিয়ামতর দিন আল্লাহর দরবারত অনত্তে থিয়ান ফরিবো, আঁত্তে থিয়ান ফরিবো। আঁরা আল্লাহর দরবারত থিয়াইয়ুম যে ইয়ানর এক্কানা খিয়াল গরন না? এদ্দুর হইতে ন হইতে, এত বড় পয়গাম্বর সর্বশরীল গিরগিরে কাঁফা শুরু গইজ্জে, আত মেডিত ফরি গিয়ে। হুদহুদর গতার দিন ন ফারের, আল্লাহর পয়গাম্বরে আর দিন ন ফারে। জোয়ান ফোয়া এন বাজে বাইজ্জে যে মউত ছাড়া হনো উফায় নাই। তিনজন ফোয়ারে। তিনোজনে হদ্দে, হনে কি আমল গইজ্জোস, আল্লাহ তাআলা কবুল গরে দে এইরকম আমল ইয়ানর হতা হইয়েরে আল্লাহর হাছে উছিলা দিয়েরে আল্লাহরে হঅ না রাস্তা গরি দিবাল্লাই, আঁরা বাইর অইবাল্লাই গাঁতাত্তুন। জোয়ান ফোয়া ইবা হদ্দে, আল্লাহরে অনে জানন। আঁর চাচতো বইনর লয় আঁর লয় ভালোবাসা অইয়ে। চাচতো বইনরে আঁই কুপ্রস্তাব দি, চাচতো বইনে কুপ্রস্তাব গ্রহণ গইজ্জে, এ শর্ত দি। 1000 দিনার আনিয়েরে চাচতো বইনর আতত দিলে আঁর কুপ্রস্তাব গ্রহণ গরিবো। আল্লাহরে বউত মিন্নত গরিয়েরে 1000 দিনার জোগাড় গইজ্জি, নিশি রাইতত আঁর চাচতো বইনর হাছে যাইয়েরে 1000 দিনার বুঝাই দিয়েরে যহন নাকি ঘরত যাইর, এন সমর মইধ্যে আঁর চাচতো বইনে হর হতা হইয়ে, ও চাচতো ভাই, আল্লাহরে ডরাছ না, আল্লাহর সামনে দুনোজনত্তে থিয়ান ফরিবো। দুনোজনত্তে আল্লাহর সামনে থিয়ান ফরিবো। ও ভাই, খিয়াল গইজ্জো না ইয়ান? এন হঅনর ফোয়ারে ফোয়ারে, আল্লাহরে অনে দেইক্কন, এদ্দুরত্তুন আঁই চলি আইস্যি, দিনার 1000 দিন ফেরত ন লই, মাইফোয়া ইবার আর হাছে ন যাই। আল্লাহ, অনে যদি আঁর এই আমল্লান কবুল গইজ্জন যে অয়, আঁরারে আজিয়া নাজাত দঅন না। বিশাল ফাত্তর, সরত গরি নিচর মিক্কে অনে অনে তিনবার এক বাঁক লামি গিয়ে। হাদিস বুখারী শরীফত, হাদিস বুখারী শরীফত ইবা। আজ ঘটনা ইয়ান বয়ান গইজ্জে যে সৈয়দুল মুরসালিন মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গইজ্জে যে, ইবা ফুতির কিস্তা ন, আল্লাহর হাবিবর বয়ান। মাইফোয়া ইবা এদ্দুর হইয়ে দে, অ ভাই ডরাছ না? আঁইও থিয়াইয়ুম আল্লাহর দরবারত, তুইও থিয়াবি, মুখ কেনে দেখাইয়ুম? আল্লাহ, এদ্দুরর মইধ্যে চলি আইস্যি, চাচতো বইনর গঅ উজু আর ন যাই। আল্লাহরে অনর ডরে যদি গইজ্জি যে অয়, আজিয়া আঁরারে নাজাত দঅন না ইক্কা চাইয়েরে। ولمن خاف مقام ربه جنتان. মালিকর সামনে থিয়াইবো যে, হিসাব দঅন ফরিবো যে, ইয়ানরে যে ডরাইয়েরে হায়াত কাটাইয়ে, ইতাল্লাই জন্নত দুইয়ান, ইতাল্লাই জন্নত হোয়ান? আল্লাহ ঘোষণা দিতে কোরআনত, ولمن خاف مقام ربه جنتان. 1947 ইংরেজিত হিন্দু মুসলমান যেত্তে কাটাকাটি চলের ইন্ডিয়াত। মাদ্রাসার ছাত্র উগ্গা হদ্দে, আঁই মসজিদত বই বইয়েরে চেরাগ জ্বালাইয়েরে কিতাব চাইর, ফরির। হিন্দু অলে দুঁরাত যে বেইজ্জত গরিবাল্লাই, অতি সুন্দরী মাইফোয়া উগ্গা কেনে দাইয়েরে মসজিদত ঘর লইয়ে আই। আশ্রয় লইয়ে মসজিদত। মাইয়াফুয়া ইবারে হইয়্যে, তুঁই এক কোনাদি বই থাহো। ফুয়া ইবা কিতাব চার। কিছুক্ষণ ফর ফর ফুয়া ইবার অঁল ইবা চেরাগ উজু লই যায়। আতিক্কে চেলা হাইয়েরে আবার কিতাব চা শুরু গরে। মাইয়াফুয়া ইবা মসইদর কোনাত্তুন চাই রইয়ে, কিরে ফুয়া ইবা কিতাবও চার, ফন্নাও ফরের, চেরাগ উজু অঁল নিয়েরে চেলা হাইয়েরে আবার ফরা শুরু গরে। হনিকক্ষণ ফরে আবার অঁল লই যায়, আবার ফরে, এন্না গরে। ফজরর মাইধ্যে মাইয়াফুয়া ইবা ফুছার লর দে, ও আল্লার বন্দা, হতাআন হ, তুঁই রাতিয়া কিতাব চাইবার সমর মাইধ্যে চেরাগর মিক্কা অঁল নিয়েরে চেলা হাইয়েরে আবার কিতাব চা শুরু গরো, এন হা গইজ্জো? ফুয়া ইবা হর দে, ও আল্লার বান্দি, তুঁই একেলা সুন্দর উগ্গা মাইয়াফুয়া মসইদর কোনাত বই রইয়্যো, আঁই একেলা জোয়ান ফুয়া, আঁত্তে বউ নাই, বিয়া ন গরি। শয়তানে আঁরে কুমন্ত্রণা দের দে, এই সুযোগর মাইধ্যে মাইয়াফুয়া ইবার লই বাইল দেছো না, এত্তে ভিতরে ইয়ান আইলে অঁলরে চেরাগ উজু নিয়েরে মনরে বুঝ দিয়্যি, অরে দুনিয়ার অন হরিম্মা গরম চা, জাহান্নামর অন কেনে বরদাস্ত গরিবি? ইয়ান যখন ভিতরে আইয়্যে, মন ঠান্ডা অই যাই গই, কিতাব চাই। ولمن خاف مقام ربه جنتان। যারা তারার মালিকর সামনে তিয়ান ফরিবো দে ডর ইয়ান লইয়েরে হায়াত কাটাইয়্যে, ইতারার লাই দুইয়ান জন্নত, দুইয়ান জন্নত। ولمن خاف مقام ربه جنتان। দুইয়ান জন্নত। আঁরা তো গুনা গরি যে ডর নাই। আল্লার অলি অল নামাজ ফরিয়েরে রাইত দিন ডরে রইয়্যে, নামাজ তো ফইজ্জি, কবুল অইয়্যে নি? নামাজ ইন কবুল অইয়্যে না। بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی। বিশ্বর বিখ্যাত আউলিয়া গুরু হযরতে শেখ ফরিদুদ্দিন আত্তার রাহিমাহুল্লাহ ফরমাদ্দে, ও আল্লাহ, অপরাধ ছাড়া, অন্যায় ছাড়া, গুনা ছাড়া জীবনর একটা সেকেন্ড হাডাইতো ন ফাইল্লাম। অথচ রাইত দিন আল্লার হামত ফরি রই। ইয়ার ফরেও কি হয়? بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی। নামাজ ফরির বুলি হদ্দে, আল্লার নামাজ ইয়ান যেরইম্মে ফরন আছিল, যেভাবে ফইল্লে অনে রাজি অইবেন, আল্লারে আঁই জালেম, এইভাবে নামাজ তো ফরি ন ফারি। নামাজ ইয়ান লইয়েরে কেনে কিয়ামতর ময়দানত অনর সামনে থিয়াইয়ুম? আল্লাহ মাফ গরি দন না, মাফ গরি দন না। এ কথাল্লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিখাদ্দে সিদ্দিক আকবর রাদিয়াল্লাহু আনহুরে, নামাজ শেষ অই গেলে গই, সালাম ফিরাইবার আগদি আল্লার কাছে মাফ চা, মাফ চা, মাফ চা। আল্লার কাছে মাফ চা, সালাম ফিরাইবার আগে আল্লাহ মাফ গরি দঅ না, মাফ চা। وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। অনে যদি মাফ গরি ন দন, অনে যদি দয়া ন গরন, অরে সর্বনাশ অলর ফোঁয়ারে আল্লাহ আঁই সর্বনাশ অই যাইয়ুম। সর্বনাশ অই দিতারার ফোঁয়ারে আঁই সর্বনাশ অই যাইয়ুম। আল্লারে ডরো, আল্লারে ডরো। আল্লার ডর থাইলে এ নোংরা ছবি ইন চাইত ফারিবো ফানলার না? সম্ভব না, সম্ভব না, নোংরা ছবি চঅন। আল্লার ডর থাইলে মাইয়াফুয়া অল ক্লাবত গিয়ে দে বরিয়াত হাইবার লাই, এডে আল্লার ডর আছে দে ইতে গলাইত ফারিবো না? এ দাড়িও আছে দে, টুপিও আছে, মাথার মাঝে রুমালও আছে, সুইসা, বাজিসা, মাওলানা সাব, তুই গল্লত যেখানে আল্লার ডর আছে না ওরা তোরতে? ولمن خاف مقام ربه جنتان। যারা আল্লারে ভয় গরি হায়াত কাটাইয়্যে, ইতারার লাই দুইয়ান জন্নত, দুইয়ান বেহেশত রিজার্ভ। এই দুইয়ান বেহেশতর মধ্যে অগণিত নিয়ামত রাখি, অগণিত নিয়ামত রাখি। فبأي آلاء ربكما تكذبان। হে মানব আর দানব, এ মানুষ আর জিন, এ দোনোয়ান জন্নতর অসংখ্য নিয়ামতর হন নিয়ামত্তান আল্লার ন বুলি হবি, আঁই খোদার ন বুলি হবি, তোরার দেব দেবতার বুলি হবি, তোরার ফল্লা বাবার হবি, আহমদুল্লাহ সাহাবর হবি, খাজা সাহাবর হবি, অর অমুক সাহাবর হন নিয়ামত্তান হবি হ। فبأي آلاء ربكما تكذبان. ذواتا أفنان، ذواتا أفنان। দুনুয়ান জন্নতর যেদুয়া গাছ আছে, ফল ফ্রুটর গাছ, অসংখ্য গাছ। গাছুন বিয়াগ্গুন বহুত, গাছুনর মইধ্যে অসংখ্য ঠেলিয়া, অসংখ্য ডালফালাওয়ালা গাছ। দুনুয়ান বাগানর গাছ বিয়াগ্গুন অসংখ্য ডালফালাওয়ালা। ذواتا أفنان। তোরার আম গাছর ঠেইল হউয়া আছে? ঠেইলুন হদ্দুর ছড়াইয়ে? নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, জন্নতর বেহেশতর উগ্গা ফলর গাছ, উগ্গা আমর গাছ, উগ্গা কাঠলর গাছ, উগ্গা ফ্রুটর গাছ, উগ্গা সেবর গাছ, উগ্গা আপেলর গাছ, উগ্গা সান্তরার গাছ, উগ্গা আনার মোসাম্বির গাছ, উগ্গা চলগুজার গাছ,